나무를 잘라내자 속에서 순수한 검은색이 드러납니다. 동아프리카에서 자라는 아프리카 블랙우드인데요. 나무가 오랜 시간 자라면서 내부 심재가 죽기 시작하면 곤충과 부패균을 막는 수지와 타닌 같은 천연 추출 성분이 중심부에 쌓이기 시작합니다. 이 과정이 완성된 나무를 잘라낸 뒤 수년간 건조시켜 수분을 완전히 빼내면 밀도가 극도로 높아져 물에 가라앉을 정도가 되고 온도와 습도에도 거의 변형이 없어 클라리넷 몸통 재료로 가공됩니다. 단단하기가 금속에 가까워 금속을 다루듯 정밀하게 깎아내야 비로소 클라리넷 한 자루가 완성되죠.